హాయ్ అండి, అందరికీ నమస్కారం. మై డ్రీమ్ ఛానల్కి స్వాగతం అండి. ఈరోజు వీడియో వుడెన్ కటన్ బ్రాకెట్ అండి. ఇవి మనకు కటన్స్కి యూజ్ చేస్తాం కదా, ఇవి అండి. ఇవి మనకు డిఫరెంట్ మోడల్స్, డిఫరెంట్ సైజ్, డిఫరెంట్ కలర్స్లో వస్తాయండి. మనకు సింగిల్ లేయర్ది 2 లేయర్స్ కావాలన్నా కూడా దొరుకుతాయి. ఇవి 2 లేయర్స్ మెయిన్ డోర్లకు వేస్తారు మామూలుగా. 3 లేయర్స్వి కూడా ఉన్నాయండి. మనకు ఇది షాప్లో కన్నా ఆన్లైన్లో అయితే చాలా తక్కువ ఉన్నాయండి. క్వాలిటీ కూడా ఉంది. మోడల్స్ అయితే ఎక్కువ ఉన్నాయి ఆన్లైన్లో. రియల్గా షాప్కి వెళ్తే అన్ని మోడల్స్ ఏం లేవు, కాస్ట్ అయితే ఎక్కువ ఉంది. అందుకోసమే మీకు ఈ వీడియో పెడుతున్నాను. ఇప్పుడు మేము ఏం తెచ్చుకున్నామో, ఏ కలర్ ఆర్డర్ చేసామో చూపిస్తాను చూడండి. మేమైతే ఎక్కువ వుడ్కే ప్రిఫర్ ఇచ్చామండి. ఎందుకంటే మాకు కింద హౌస్ మొత్తము వుడ్ కలర్లోనే ఎక్కువ ఉందన్నమాట. డోర్స్ కానీ, పెయింటింగ్ కానీ మొత్తము. అందుకని దానికి సెట్ అవుతుందని మేము వుడ్వే ఆర్డర్ చేసాము. చూడండి ఎంత బాగున్నాయో కలర్ కాంబినేషన్ అండ్ ఫినిషింగ్ చూడండి ఎంత బాగుందో. మీరు ఎవరైనా కొనాలనుకుంటే ఆన్లైన్లోనే కొనండి. షాప్లో కన్నా తక్కువగానే ఉంది ప్రైజు. అట్లా ఆ విధంగా అటాచ్ చేయాలన్నమాట. ఇవి కింది ఇంటికి మాత్రమే అండి, ఇంకా పైన ఇంటికి ఇంకా ఆర్డర్ చేసుకోలేదు. దానికి చూసి కలర్ కాంబినేషన్ ఏదైతే సెట్ అవుతుంది అని ఇంకా చూసి తెప్పించుకోవాలి. ఇది ప్రస్తుతం అయితే కింది ఇంటికి మాత్రమే అన్నమాట. ఫినిషింగ్ అయితే బాగుందండి, చాలా స్మూత్గా ఉంది అసలు. ఇవి ఓన్లీ విండోస్కి, బెడ్రూమ్స్కి మాత్రమే అండి. మెయిన్ డోర్కి అయితే ఇంకా తిప్పలేదు. మెయిన్ డోర్కి చాలా డిఫరెంట్ కలర్, డిఫరెంట్ సైజ్, డిఫరెంట్ మోడల్ కావాలి కాబట్టి మేము ఇంకా సెలెక్ట్ చేసుకోలేదు. సో మీరు ఇప్పుడు నేను చెప్పేది ఏమంటే మెయిన్, ఆన్లైన్లో అయితే తక్కువ ప్రైజెస్ ఉన్నాయండి. మీరు ఎవరైనా ఇల్లు కట్టుకున్నారు, ఏదన్నా కావాలి అనుకుంటే, ఇట్లాంటివి కావాలనుకుంటే ఆన్లైన్లో చూడండి. అమెజాన్లో, ఫ్లిప్కార్ట్లో చాలా ఎక్కువ మోడల్స్ ఉన్నాయన్నమాట. క్వాలిటీ కూడా బాగుందండి. చూడండి ఎంత బాగున్నాయో కలర్స్. అందుకు ఇంకా కడ్డీలు కూడా తెప్పియాలండి. మిడిల్లో అవి కటన్ పెడతాం కదా, అవి కడ్డీలు కూడా తెప్పియాలి. జస్ట్ ఇవి సైడ్ మాత్రమే తెప్పించామన్నమాట. దానికి కావాల్సిన స్క్రూలు కూడా ఇచ్చారండి మొత్తము. ఈ విధంగా పెడతారండి. కడ్డీ అందులో నుంచి దాంట్లోకి వస్తుందన్నమాట. ఈ విధంగా సెట్ చేసుకొని పెట్టుకోవాలి. ఇది మీకు ఐడియా కోసము చూపిస్తున్నామండి ఎలా పెడతారు అనేది. అవి రెండువి ఉన్నాయి కదండి, అవి ఇంకా డిఫరెంట్ మోడల్స్ ఉన్నాయండి. వుడ్లోనే ఫుల్ వుడ్ కావాలన్నా కూడా ఈ విధంగా వస్తుందండి. ఓకే అండి, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ టు ఆల్.